반짝, 워후! 예, 준범아! 안녕하세요. 안녕하세요, 준범아. 산중 후거리라 하는 호랑님의 생일날이 되어 상대쯤 승고 원하는 내 아이를 위해서 해주는 거다 보니까 하나하나 신경을 안 쓸 수 있는 게 없더라고요. 여, 준범! 반짝, 반짝! 여기 보세요, 준범이! 자! 아, 귀여워! 반짝, 작은 별! 우와, 굴치! 우와, 굴치! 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 잘한다, 준범아! 아름다... 네, 잘한다! 오늘은 똥별이랑 아주아주 귀하고 소중한 분을 만나러 갑니다. 똥별이는 누군지 알려나 모르겠네. 너무너무 기다리실 텐데. 아빠도 설레는구만. 준범이는? 준범이는? 준범이 자게 생겼는데 좀 있으면 우리 아기? 왜? 다 왔어. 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 inclusive64노이